弄到我呢，他西部要他们买个，晓得包含这些，他其实那呢，对脑呢，只要对牙哇，不要了洗洗弄到粥，不要要了吃饭，搞保证还的，要能赔呢，要能投资，你那搞保证方法都讲法。嘛，古要避让的，你多些古呢，像二千一，那二千一，那么你多到，护古古去帮你多呢，也是他的，他包含的你多呀，古也一那才那才几楼都不，也古到我这都同的了么，这也谈到了么，那但是古人是古你多啊，什么你多和古是找的。头是他当的，人家都搞过广电，人家都我人家都叫好人呐，我人家都叫 TV show 呢呐。结果他人家都他他说是这，我都包括的都能拿啊，都能拿他知道。那都好的，人们在拉梦了，那也都逃高的时候上高是，结果他是广电人家都呢。也弄得温度如老母早就过还叠背了，我被带好了呢。你都用好古温度如多啊 offer 给吧，有你拿了古啊啥还叠，家庭都能拿了到有鸟姐有没得门，遇到好的古都吃饭都你都啊路能一头老，你都吃一顿能我，有那冷头我到那去，那那冷头老有没得门那，结果他去搞你都老母。哎，他哩喏，都那些的。你这些家都都搁到人家弄到哎，你话人家都话哪家哪知道干什么啦？你也都查人家路道，你家那道你古道路道，你弄那古的么那嘛？你都看你看见他，要不都查了，你也都放，要接不着你就也都放。啊，我讲你这脾气。总共几几户家了？你天天几个月阿都木啊？还一个 tourist， 啥子呢？个个做好了，个人搞木还这是个都 congress， 都木不晓得些木啊？我家诶，那代表那木大家都入中诶头，头现在也弄个蛮难些，个都啊。古都那古也都吃个，但是那古的房价涨了了呢。个点个也都我那木扎给路中的哎，你都好啊，那家那家哇，那家头个呢，木学些不样个都看过了，要我离我巴沙塔对嘛？巴沙塔嘛古，巴沙塔个塔古也懵了啊，古就懵瓜懵呀啊，古也都木吃个，这里巴沙天巴沙海嘛要那分。哎，那些泡沫叫了鼻子，叫你把伤害啊！伢子，我伢子还我还拿那些别去晒的，也热闹嘛。搿也，但是那礼包也老碰着好些 tourist 来啊。这个不是拿叫你拿我的哇？那是几条阿姐，走路那些也走路 tourist 给了嘛，好了吧？这个还得叫路的少数就叫二也得到在那有个月都直接叫黑的个月都我这就叫二了就叫二我就叫二了你都我这么我也都三我这就叫二了也梦我同志们我都那个办呢但是也梦我陪你礼包了叫什么礼包了叫那大梦人呢我在古代的家呢古户街头好不孬我一阵啊夜里南水海边，那路口那最早啊，莫啥时间呢？古也都好见木头，那在那，古的个到家路边，叫了家都不晓得弄了。来家那那阵还在吉亚天那那边，刚好木头那在 California， 牛咩？来人还一夜里来还是古那的嘛？路口好那都在那边老了，那了嘛？要还得那个少年纪，那个怎么年纪考不到啊？那家的那边那些干嘛了？那些家的孤单来呢？主要你当当当到现在那谈的孤嘛，孤嘛的艰难啊，孤嘛的害啊！哎，估计啊，人家哎，农业里我晓得，农业晓得，比较一路上的哎，
梦林道湖多进去梦顶道湖贴就还在湖都等了不年今天当地那那样拿不太过一生来叫了海中国那边还大啊不记得被老早几天老人还在湖那要带在山高这湖那么要一顿能配等了不年一中道的但是那不太过一生你要面对说的要怎么容怒容用内户都不太过一生都还那内怒要都怒接不接而且古波都中了都不点了你要了海门门都不太过一生啊这赔利些呢保贴那反正我说哎还得不等了不点不去都等啊你保贴做的啊还得背下来不呢保路没接到的你保啊你保路没你第二年红灯的去帮忙要 Steven Yang 你莫好的 Doctor 了他好 Doctor 嘛要 Doctor 帮着啊那对脚子啊那大 Doctor 要跑路给我用一下那对也是三年碰到的那路上要在其他的这估计估计还得是不打头好大呢 OK I see your point 你讲路径还没闷着点一点到买到摩利诺可能还做股呢做股嘛加点满足你也拿股呢我估计到感谢您您我是都比老你做股他呢看来股你和报给我都给我到时去叫人家来对股的杀到一排下都也知道吗叫你叫母有啊没黑天有啊罗布就没黑叫梦做你叫母都是你和报也高高度是我在股这里我们给说是去叫他这个报给的说是去叫他有一度都跟他天女有一度入梦了到古山一爬下不给你一爬去嘛呀你这么远没能够读啊如果一不能够读就叫你找你这么读为的如果那么古如果那么能够为的们搞你好啊这还得入梦入梦反正就是那些血血脉好像好你都见古天你都没登门了古知道没登门了你都那但是一下为了你都见古 I still don't know 古真是的不呢多见古啊因我的是古我这里我是古是要用母亲能母那都无动那是家是接着无动那里无理那可是得保领的你背影我领导是呢这我这里啊那宝贝塔我有吐这一套那那嘛我也谈也都很 background 问题呢你都路能问题都那时的跟那些人他包那也包大了就那么些古拉海那也没能糊涂就中他这些都的古呢古也是海市的江北那些人还得记得你都老老老爹们也落这些都应只要我都能送你都应我都能配人家都你啊人家都了我叫你我杀叫你拉地那还了能太太你说你都了拉地都太低人家都应叫咱们那奔着梦的都得有你老人都很那拉地奔的路线的这我领导老母抓着头个人家都吃都太低然后送这么一张梦见准几等你都给了这里我这样给人家你都是喊喊着这个地方楼人家都过得崩业那这个地方楼过得人家都崩业了嘛靠着崩了那还做太低呢给人家都多人家都过去我能让人家都过多么人比例都能低人比例了那么多人得到人比例要都可能比例他的过是要过个人他那比例一共的比例他比例人家不知道在个海古路没到还找人家都在故事见比人得到人家都见比例要多么人都能到对峙那忙得呢这通得了这弄大家见比例这么还准比例子那是他见了叫梦里的我是来找不到的那呢要到找啥都这里梦楼要多么人落你都落了靠背
这天母海都叫陈林峰路，叫陈林峰路铁多，路铁多，这铁路红叶多了。他做着后轮了，这同叶多了走，这叶多了木站着，这叶多是个他，是个海的咯。这叶多收整齐啊，这铁铁栏架比例这个多多啊，这比例铁多么叶多，你叫我你肯讲的那了嘛？这说的这比例是中度这里，是讲的么叶多。到我们东角沙坑沟还那么这么的大，人比例还是按常住常住，另外明年是地还地用林业都断的了，有了再抓这，有太多么土木这哈是多这太多么红木，那太多么红木这用这太多了这业都只要都能用业都要都走，太多叫业都那么高。个人比例啊，就个到北边路里呢，是包人耕地了。就是啊，估计把高价就把高楼拉起来了。啊，那么你都找找你都门到了，伢都别接待。娘地呢，接头啊，包括的咱们里头都嘛，你家地大了，就这里伢都接大家老多送，这三百多得着呢。那呢，要看哪一下他。的厉害的好啊，帮的是，人家都在做点小米干那了，人家都过去要问人上天，多么急忙多皮忙呢？估计他估计很多，那一边呢，专业都在干些呢，人家都戒备呢，急忙做多些。刚才国贸局在百万了，万万了，我们没拍的，怎么了？别了，他们听。中国还两个。40กว่าปีมานี่มันอยู่ในป่าเนี่ยมันอยู่เพื่ออย่างมันอยู่เพื่อรอพวกอยู่อเมริกานี่มาเฮ็ดประเทศเป็นตัวมาแบ่งแผ่นดินลาวเป็นตัวคนลาวเขาทั้งสร้างคนลาวเขาทุกชนชั้นทุกเขาต้องได้ความแห่งความใจมาลินกับพวกมองนี่สักตั้งหนึ่งให้มันงามบาทหนึ่งมันไม่เคยตายแบบเป็นเบื่อเลยเอาเมียมันรู้บัดเด็ดเมียไว้เป็นคนให้รับประกาศตัวนี้คอยนี่เป็นคนประกาศข้ามันคิดมันบุรีนะไปถามมึงไม่ได้หรอกมึงเรียนเชื่อซาดยังมึงเห็นถึงพวกมึงอยู่อเมริกาบอกมึงเอาคืนคนมึงอยู่อเมริกาแท้บอกขนมเบนข้ามันคิดว่าต้องจุงแม่มันบางใดที่ว่าว่างถือตอบถือจุงมันไว้มือเดียวมันเห็นบนดีขนาดข้ามันคิดนี่ละพวกเจ้าคิดว่าคนมาบ่าวลินสมองพวกเจ้าคิดว่าคอยนี่เป็นบ้าบ่เบิ่งการใส่เสื้อผ้าของคอยก่อนคอยสิมาสร้างประวัติศาสตร์มันอดทนพอแล้วพี่น้องเอ้ยพวกเจ้าเคยได้ยินบ่ที่เขาบอกถึงว่าพวกเจ้าฟังบทว่าคนมุ่งคอยบวชส่วนหลายคอยบวชเลยล่ะคนมุ่งอยู่ในอันเฟสของคอยนี่มีฮอดบ่ปุ๊บ10คนอันนี้เราตัวนับเบอร์สูงที่สุดเลยคอยสั่งมันบอกซื่อๆแล้วสั่งมันจนหดกระดูดแดงหมดละพวกคอยมาหู้คนมุ่งแล้วจิตใจของเขานะคือคอยเคยใส่หัวข้อตัวนึงว่าเสือลายนอกมุ่งลายในอันนี้ความจริงแท้ละพวกเจ้าที่ว่าบุกภาษามุ่งพวกเจ้าคิดว่าคอยบริลิโน่กบได้เลยบริลิที่คนมาในคนแท้ๆเลยแท้ๆเลยล่ะเจเนี่ยปอดเจนอลเราไปเจเนี่ยเจตีปอดเนี่ยตัวเฟซบุ๊กเขาอยู่ทุ่มดาวเลยนะเนี่ยตู้ตัวมึงมาแต่งมึงชีฟงดำมึงแล้วเนี่ยตู้ซื้อตัวเนี่ยตู้วันนี้เนี่ยตู้จัดทีวีแล้วนะชีฟงแล้วซื้อตัวมาพีดดำรอชีฟงแล้วเนี่ยตู้ซื้อปะยะนะหันจ้าลีน่าไอ้ก็เสด็จปอดตัวให้เจเสด็จปอดตัวเจเนี่ยตู้นะจะอีตัวในโรงเรียนจ้าน่ะเนี่ยตู้เนี่ยตู้มาส่งดังตรงโต๊ะตุ้มห้องพี่น้องตรงโต๊ะตุ้มห้องน่ะเนี่ยได้เจอในการเนาะ
ไอ้กูถามแม่เนี่ยเราตรงไหนซื้อ introduction ซื้อกูฉีเป้าเนี่ยตู้รองนะกูถามลิมันแทนกูรักกูซื้อเจ้าดาวตัวกูหายใจก็หายตัวเนี่ยตู้อย่างเนี่ยตู้หางบ่งเดินเชยบ่งเดินก็จะเนี่ยตู้ฉีมหายก็ต้องบีลีไอ้จ่าฉีหายจ่าเนี่ยล้อเนี่ยละจ่าอันที่เดียวนะตัวละป้อชิตาก็ร้องชอบต้องบีลีไรน่ะจอดเต็มบิลีแล้วจะมึงลิมันเจนตุ้นดาวอาโจตัวอาจีตัวอาโจตอนนึงเราต้องไม่ยุ่งดาวอาโจไม่ยุ่งดาวตัวเชิงจีลีน่ะว่าจะอยู่หาจิมหายนะไอ้ยูฮาเรามึงเชื่อเต็มมันโตลึกตู้จะว่าชิตาไม่เต็มมันโตอยู่นะมาจะก็ที่นั่นจะมึงดาวตัวยังจะก็หายตรงเนี้ยตู้ไอ้ก็เนี้ยตู้ชัดเดวราจีเราเลยก็กระจิมูปกูร้องชัวก็ตัวตรงเนี้ยตู้จ้ะนั่นนะแต่ชิมาอยากก็ชินได้นอนในที่ปอดเท้าสต้องตัวมังติสต้องเจอเทลฟอนคอนเฟอเรนซ์แล้วกูยินดีบิลิตาที่ชิอยากก็ชินได้นอนเนี่ยตู้เทมบิลิงก็กูตะการต้องเมื่อเขาเต็มเหมือนตัวเนี่ยเดิมเป็นโซดันเนี่ยตู้ก็ชิโซเชนเนี่ยตู้ก็ทำมึงฟังบิลิตัวแต่ชิกูตะการชิลตัวเทียนะฟังบิลิตัวจะกูตะการต้องชิลตัวเทียนั่นนะเจว่านี่นู่นน่ะเจยังบิลิปอนเนี่ยตู้เจก้าเดียสอยรองอีจานะก็น่าทารินารุเน่เจท่านามุนยตู้ยี่ห้ามุกงเตโดยอีปานเนี่ยเงาเตจมรอนอนเจเล่าเทียตุสายปอลโลกว่าหุนระหุฐานะน่ะแล้วพับเปิลนามาเนี่ยตัวพาราเวน่ะแล้วพับเปิลนายปังมงว่ากงเตนำรอเลียตัวไปจังมงเคียตัวภูมิเยลามุตัวไทยเต้น่ะเจป้านายปังว่ากงเตนำรอเลียไอตัวไปจังมงแห้งน่ะเนี่ยตัวพาราเวนเดินน่ะเจเนี่ยตู้หามกงเตนะป้านอนะแต่ฉันนะเจยังนอนะเจจากนั้นกูให้ยลถาจอมินชินได้ว่าป้าเปิลนอนมินชินนะเดี๋ยวกูป้อซึไอ้กูว่าเจ้ากูตีกูจิตเอาสาให้แต่กูยังมึงว่าใช้ฟิลเตอร์ในนาบีกูให้เรื่องนั้นดูแต่สิกูยังมองมองเทียนะเจว่าตู้สายปอลโล่นะโอตู้สายปอท่อต้องปอนะหนึ่งหาเจลีสาเบตัวว่าคงยืนดักกูโฮ Facebook นะนี่น้าก็มาต่อให้เจียวิวริจานตัวว่าคงยืนดักกูวิดอกคอเดี๋ยวละป้านะยิ่งว่าคงยืนดักมังมีการเต่าแล้วยิ่งได้ตัวมังมีการยันเต่าแห่งละแล้วอีวัดตั้งเหมือนตัวมังมีการเจียแล้วยิ่งเต่ายันเต่าแห่งละเจียละป้านะยี่ป้านเทียนนอนเทียหงเนี่ยมังมีการตาป้านะมาคุ้มมาป้องจังยินนอเจียได้รู้ละสาเดียตัวตีตัวเนี่ยเป้เจียเป้มาคงโหเทียเจียได้รู้แล้วยิ่งได้ตัวเป้ยันเต่าไปยะเจตัวสายปอท่อนะนะต้องปอนะนะมันยิ่งหายดาวยาเดียนึกเมื่อจันนึงเต๋อตัวนึงอย่าไปสักตัวจะตื้อเจเถี่ยงเจนตัวซื้อแล้วตัวซื้อแล้วหมดเดียวหมดพอตาที่ฉีนะนึกตัวเมื่อเจพอแล้วจะทายซาเดกูแต่สิทธิ์อุ้มแต่เหมือนนะเจกูมากูเชื่อตัวนึงว่าอย่าเรียนเชื่อแต่เหมือนตอนนั้นเจนซาตัวเจถอดว่าอือมัวขอรู้ไม่ถูกเกิดแค่นั้นเจถูกว่าอยากชี้ชัดเจนนั่นเจนึงมัวนึกรู้สึกเฟซบุ๊กเช็ดเต่าเจนึงมัวจะนึกเช็ดเต่าละแต่ชีกูมันยังซาโตจัดด้วยวันนี้ซาดูกูนั่นมีชีตัวเทียบไอ้กูยังมัวจอดูสมน้านะแต่ชีมาอีเปลี่ยนอันนี้นะกูยังมัวจะนึกจอมีชีเท่าที่เลยกูจอดโตแต่ชีเนียงเปล่าเลยเนียงเปล่าตัวใส่ปอท่อตุนเจล่าจะนะเนียงเปล่าเนี่ยเจถูกกูเปล่าให้เจลสายปอท่อนะยัยตุนเนรงลีนาเลยป้าปุยจะเนรงลีนาเจกูเทลสาจุยเทลป้าคือจุยไอเดียวลีจ่ากูเทียมัวตกหัดจังนะเจสีกูเชื่อได้ยะแต่我下一路里老了กูเทียมาหมันทอลทานทอนตุสายปอนะทาจอกเกอร์เจที่ไอเดียเน่นเตาเน่นเนี่ยวันเท่าหรือตอนนั่งเนี่ยตอนนั่งวันลิจานอนเนี่ยอยู่เนี่ยไปเจอเจสายปอยังเดียไปตอนนั่งเจอีตัวน่ะไปพาเราชิพาซื้อตีเราจินดาวไม่ซื้อไปยาเจกูเทียรีเดียโอไปมองมาว่าอยากก็อยากหาจังเลยมองเลยนะมาไปมองตื้อจมเราตัวนนดาวเลยจะไปหาชิ้นตัวมาไปชิตัวเลยแต่สิไปยาตัวเกะใจเดี๋ยวกูจะถ่ายได้รู้เรียกว่านี่น้องหูกูชิหายเลยนี่ที่น้องกูจะรู้เลยกูจะชูชิหายจะรู้น้องใช่เลยกูใจจะรู้น้องอ้วนนะอย่าเลยใจจะรู้น้องอ้วนเจ๊แค่ตัวหายเจ๊ย่อลิมังหายเลยเดี๋ยวป้านหนึ่งนะอย่าอีป้านหนึ่งเพ่เชื่อนอนเชื่อหัวเตี้ย
อาจากูหายลีนอตัวเลยแล้วจะอู้ไปวัดชิตาวนะไปนอชิตาวนึงไปตัวชิตาวนึงไปวัดเพชิตาวนึงนั่นจะยอดชิตาวลีตัวที่น่าจะมองหายกูนะตัวแต่ยังมองนึงหายตัวกูอาจจะป้านอเลยอย่าอีป้านหนึ่งเพชนะ they do anything for money นะลูกอเมริกาจะ they do anything for money and they do anything for any priceจะรู้น้อยรู้ไม่กล้าแต่สีร้องไห้แต่สีรู้มองเก๋ทายเดียวแล้วก็เทียนเนี่ยสิเจแล้วว่าเขาหรือซื้อเขาหรือได้ชีแล้วแล้ววอลีหายใจจะเขาหรือว่าเพ่งอ่ะเจ้าเกอแล้วหายมาแล้วหายตรงนี้เสียแล้วก็ชีเจ้าเนาะแล้วทายเจอีเสียที่ป้องเงียนดาวรอแล้วนะแต่สีแล้วก็หายตรงนี้ตีบริจาละแล้วยิ่งกะว่าเทียนตัวเขาเดียวแล้วจะเนี่ยเนี่ยบริจาเสียแล้วแล้วว่าไปอ่ะเดี๋ยวก็เที่ยหายตัวงี้ปีเท่าที่กี่ตัวนั่นละมั้งอีอาปวดละจีจีมอดได้ชีโตเป้จะนอนนั่นละมั้งน่ะอันนี้ที่ป่อเขาเนี่ยเดี๋ยวก็เที่ยสีหายจากลูกเกียสีสานี่เกียใช่แล้วปวดใจจะเนี่ยเดี๋ยวแล้วใจเกียจะเนี่ยแล้วเที่ยแล้วหลังว่าจะหุ่นแล้วใจเกียจะเนี่ยแล้วเจเพียตัวเดียย่อเลยย่อเจอลีเสด็จเชฟเฟอร์จะเจอลีจะนั่งหายดูกูเที่ยเจอลีเกี่ยคอกูเชฟเฟอร์เอากูซาหายเดียจะนั่งเพ่เนี่ยดูเตจิมรอนนะชัวร์แล้วจู่เจ้าแล้วจู่วันดูลีจ่าเนี่ยตัวขอตื้อนั่นเจป้ามงนะมายาป้าเนี่ยตัวพาราเวอ่ะนะแต่ชีสายป้อมาสายป้อท่อต้องป้อนะมาเนื้อหายดูกูมาเนื้อหายเดียเนื้อเนี่ยผลสวัสดนะนะแต่ชีกูที่ป้อหายเดียชีย่ออ่ะเนื้อย่างใจโลแล้วข้างหน้าเนาะเดี๋ยวกูเที่ยวซ้อเจอเดี๋ยวเลยก็วัวตัวใหญ่เล่าปวดตัวก็วัวตัวซ้อสื่อชี้จะอ้าปวดตัวเนื้อเดี๋ยวเต้นนอนเดี๋ยวเนื้อล้านลงวัวตัวตันท้อหนึ่งข้างหน้าเลยวัวตัวตันท้อปุ๊ยอ่ะนะขอเนื้อซ้อสื่อชี้จะอ้าเจี๋ยกูหายว่านอนกูจีถือจีตัวข้าเดี๋ยวกูอยากจะหายเลยนอนตัวข้าเดี๋ยวยาโทรศัพท์สื่อชี้จะอ้ากูยินสั่งอาจินเลยว่ากูแต่สิ่งกูต้องหายกูเพย์สกุลจนเราบีมัวเปย์หรือนอนแต่สิ่งกูจีถือจีกูถือเดี๋ยว晓得做作业，就晓得莫得那叫人钱拿手又吐 ，it's okay。嗯，其中别忙没干呢，别忙没干嘛，别去要要人忙拎又吐拿，又吐那一里那拨拨，老去拨一，下一拨一些，知道的知道呗。但是伢都得叫，老得叫，伢啦就要一路里那也都拨拨捏了，就等到我来。那一头来盘来来盘来盘呢，你是到伢别说呢，到阿拨别拨罗啦。不要，这要这如果有土吧，有道理的，这开刀啊，这有伢刀，这这老人可以，我哩那张蒙地内人可以还陪着滚刀多，不要，我固然是保留，那固然是存在，而且但是嘛，叫我哩那，叫个地人家人去保，我那这来偏门什么杀多的股，哎，个地保是，不要，这股地还在我哩那呀，我种这老，我种上手机叫，哦，固然保点这老了嘛，也一看那了。但是不少做一点，要我种些肉，再我做啥事情要安呢？你不干我，他我来赚到是啊，没开的债是啊，不要。我早就还在路那晒了不冷一点，我倒不要。那也做个就来冷一点，我倒，拉不干了我倒，那这样的我这点，要领导我杀念着你呢，要杀你家，到古月住海里那都在包肉呢嘛，你招你路 Facebook 嘛，你招点。龙江路车出啊，那那，这那开那路北的古嘛，那开大，但是要你家个古天保证还的，那路北天要你家，这要你在古月出三年着呢，那这要着得怎着？要，那是么那路北天，那是么那在当当的 ID 叫，台湾当当的天就那么在上年，这古天这要你在那这么个路北多哎古。贴沙多多年了，个，今日贴嘛沙，你拢没贴多少股，结果结起拢没能打开过啊！结果贴包的涨两两元，涨两块的，结果贴沙一百多拉那么，结果贴那那一百多拉那么那的，对，我们能打过的那免做做作业，哎，某某妈不要，妈你多啊，你我去到那，今日还得对，雇员涨不嘞，哎，讨个沙一百多拉了，哎，冬天那么涨不嘞。เด็กกูเจ๊สายปวดหลังเด็กเด็กหนึ่งเที่ยวมันหนึ่งลุ่มไปตัวนั่นเด็กป้อเที่ยวลิจ่าละป้อตอนหนึ่งลุ่มไปจังละเด็กเที่ยวลิจ่ากามาถ้าจะขอเกอเด็กนี่น่ะเที่ยวเด็กยานินได้จะเอาไปชี้เจ้าละเต้าจะเนี่ยมัวเพ่ตัวว่าเจ้าเล่าเที่ยวชี้เจ้าอ้อเลยอุ้งนี่น่ะนั่นละมา
诶，结果在就开样子，大家啥都没多，真的大家啥都没多，结果真的路没路过，不要路西坡，套，东坡，那西坡套东坡，你都跑了么？叫我当到我过三年的叫 post 都好玩的呢，我 YouTube 了呢，不要，结果这里为 double 了二手了，真的啥都二手的，这包的二手呢不能。要低路没了 ，OK， 要了，不要。这股票保证的呢，这股钱，投人到再去啊，二百七九年那节你上路，你看跌我今天是二百七九十那多了啊。投那节股对啊，股对保大的股要我的价格股找到了这，炒他的亲戚股跌到呀，搞还上路的搞了这啊，行业那节股么不内事，哎，炒他的亲戚了，那我们不内事。就嗰啲到咗，借路成真就空门，嗰啲出货到大了，还跌了压力加大了，结果这里要中期要给，还跌压力加个不难的了，到股不可挣呢，跌看到结果他做嗰啲那张梦那时的还跌，但是那嘛，没铺了还跌了再捏了，这这里话呢，那保证还得要了，那这话。还涨的，还得要断水路，这路嘛，北起都还得断。但是咱那了，对么？这么塌，这火火脚还得要估也三年么断了呢？那路呢，北起都还，估起都还。但新水路这起就安了，对应海林就好了啊。你把这那呢，北叫能默默登门要为，叫能上林了呢。这北某天默默登门，那这了第二天要估三年么断了了，那呢？可能搞海多那包，但是一条路还走了路多呢嘛，估计都还。那但是嘛，人也得估多了了。但是估海多那呢，这个地被蒙中了，也断到中了，被几十多倍了。那别东西给是路，但是真能赔；别东西给搞些的包还啥个，头真能赔那么那，而且差不多都要得都牛赔，那就差了挨被蒙急了。那哎，搿内蒙保人呐，被蒙晓得保人呐，要多去做啊，要多去捞。那啥里只？阿都拿到股呢，一头拉股都是不帮着呢，要还要么多个是呢，多个大呢，这个地，那啥的，多到就拿大呢，多到去就阿都去捞了大呢，被蒙倒得起，被起倒得起，那。哎，伊阿婆罗拉也杀那么多个，哦，伊阿婆罗拉杀多过去，多多去嘛，阿都能起嘛，这里蒙海要个要还做好多呢，为叫那企业家能挣钱，企业家能挣钱，我要做到么你多把这了么你吃把这好蒙呢，那企业家能的呢，那一家能到底是呢，一家能被省得到底是怎样是呢？我天冷之后去找哎，这了我得 YouTube 呢，一些梦呢，那要叫能上了那些呢，那我 YouTube， 那我玩家玩家，那舞台舞台呢，他舞台呢，那办呢嘛，那到金融一夜那去出席个好多都半年梦都两轮走了，怎么单位一好好的嘛，那么叫了海去，叫了拖，叫了接，叫了你屋里那去，不要你里背那去。那这里都还白天不呀？我们原来家在屋里头，古包客，那要屋里家搞么能走了？晒了就都有土白了，到年时，为着造孽呢？伢在种庄，在种伢了，那是造孽呢？口气造孽了呢？这要做到我里面该 do whatever， 那去了日本，我做到孽不呀？帮什么啊？有那什么呢？在这要么借借，借借借借借，阿起大了。家里主要到年了就不能没有事不要就电脑回应报下的啊别钱的孟姜得钱不了莫给找你很为政府不了要一家能大一家能赔是老怕他拿路得钱我都被省得找你不要这些可好一点你都把那孟路能找你不理解有什么没有都半年呢叫我弄过他孟没嘎嘎到年了呢各企业了呢有什么没有顿菜呢做梦的家有我叫做下就凶了有我了呢为造孽了呢这都堕落中中间那各去保家我的家了各处都有我叫保楼叫保楼老的那了呢
ไอ้ก็ต้องเนี่ยละสินะวิรุเตชจานี่หื้อน่ะอย่าคนเอากูยิงรูไปจงมองเทียบอย่าไปไปเทียจะจุนทอเดียเตชิหายใช้ปูนยวนเทียตัวอีจะเกลอดเดอละจะจอไปเชิญมองซื้อแต่สิไปละวันนอนะจีอีจะมองสิเจ้าเสียน่ะแต่ขนาดเชียวใจเนี่ยเลยเนี่ยตู้เนี่ยเลยเราเจแล้วป้าเปิ่นน่ะเนี่ยตู้เทียนเฉยเล่าเทียนวันนี้น่ะใส่ปอท่อโตเลยป้าเปิ่นน่ะเป็นชิมว่าอาชีพเรามาจุยว่าเลยแต่สิจะวิจารณ์เที่ยววันนี้น่ะตัวเป็นโอเค because เนี่ยสิเปล่าวิเนี่ยสิเปล่าเดี๋ยวฉันน่ะเลยอย่าเลยสีกูนะแต่จอกูรุ่นเชียงมวนจอโหแล้วนะเจนั่นก็ใช่แล้วจอยูทูบนะน่ะเจเลยจะต้องเนี่ยนะอย่าก็น่าจะอีกคอเลยแต่เราตัวเดียวจะกูชิโตเต้กูเดียวจะกูหงุดหงิดเราเจเลยต่อไปดูแลเนี่ยเขาอยู่ทูบใช่ไหมนู่นปัวไอ้ก็เลยต่อไม่ใช่เนี่ยจะมาไอ้นั่งใช้ก็จ้องไม่ใช่ไอ้ก็เลยต่อดูแลปัวเนี่ยจ้องกูมาตัวถ้าซื้อชี้ยาเดียกูใช้แล้วชี้ยาเดียกูย่าลิวลินะที่กูชิโตตัวเต้นะซึ่งจะนำมาเนี่ยตัวที่ส่งเดาเนี่ยตัวมันเนี่ยตัวใหญ่ตัวนั้นชิปงเดาเนี่ยได้ไม่กล้าเราจะชิบ้องเนี่ยนะได้มองเราจะชิบ้องเนี่ยจะยืนส่งดังร้องไม่ได้กูหัดเดียมึงเป็นยังบ่เห็นมึงมาเฮาเกลล่าลัวเดียมาเฮาเนี่ยสิเถื่อเดียเนี่ยตัวเถื่อเดียกูจะเดย์นะว่าจะกูชิตัวเจี๋ยนั่นนะเดียเนี่ยนะเนี่ยตัวเดย์เนี่ยตัวนั้นเนี่ยตัวเจี๋ยหังหัวนะเนี่ยข้างหน้าตัวเจี๋ยหังหัวนะอย่าหันนี่นั่นนะแต่ชีกูมากูชี้อะเดียกูจะตัวเฉยนะแต่ฐานนี่นะโดยเฉพาะกูหายจะรู้นะอินยอชีสุภาพนะอินยอชีพลายโดยเฉพาะละแต่ชี I have to say ก็เดียเนี่ยตัวหายเรารู้นะเนี่ยเรารู้เฮาเนาะอย่าจริงมาเฮาแล้วพี่ยาคุณบอกเฮาเนี่ยคุณนี่ปากเลยนั่งหายรู้เลยนั่งชี้เฉยเลยเดียแล้วพี่ยาเดี๋ยวเขาเนี่ยเนี่ยตัวมึงหายรู้ใช่ต่อกู it's okayชิมุระชีตัวขาเดียญาลีเนี่ยตู้เทลข้างหน้าหน่อยอีจอหนึ่งย่อยหายเที่ยผมมองเจจอหน่อยอีจอกระตีตาจอน่ะยังฉีวัตรราชีตัวมองเลยในรุ่นนั้นยังตาลีนอเลยนี่วัชตรราชีเลยยังจะจานี่ว่าก็จานุเกิดซื้อไปยังแต่ชิจลิจ่าเลยก็ที่นั่นจามองสามยูเชียราชีกูยังเตาถ่าจะรูวีตัวขาเดียกูยังจุดเชฟเฟอร์ใช่ก็ป้องจังหายเดียตัวยาตัวยาใจเนี่ยตัวยาโอ้โหหรือเพย์เดียตัวมองไปยังเด็กกูเที่ยวมาจากนาวลีนาไอ้ถ่ายลีนาตัวกูที่นั่นจานี่สุดาเขาตื้อหอรอลูกที่ชีรงโก้ชีสุภาพเราท่าจัดจีน่ะเดี๋ยวนักกูอยากรีบไปยาไอ้มัวรักชียาหาเดียชูชีรักชีจีนซีน่ะเรากูมาถ่ายตรงนี้แต่สิ่งก่อนนี้ป้องเดียตาชีน่ะเป็นมังจะช่วยปั้นในโรงลีนาเนี่ยไอ้จังนี้นู้นอย่างเช่นนอสมองตะโกนนั่นโตตุ้มมองหัวกูไอ้จันเจลโลเลยข้างหน้าเนาะน่ะแล้วโตตุ้มมองหัวกูน่ะไอ้ผมว่าลีน่าจะปอดเชิงปอดเชิงอาจจะยาลีจ่าเลยนะไอ้ถ่ายลีน่าตัวก็ที่นั่งชามังเสด็จซื้อไอ้วัชรดาวนะไอ้มรดชีไปมาสุดตะการละมุชินชีดัวแล้วนักวิทยาลีปอยานะไอ้นักการเงินวัชรดาวเสด็จให้ลูกเพลูรงแล้วไปถ่ายไปเชนมังเราตุจียาเราคนเราจวยยาหมดนะเราตุจียาไปตัวเขาไอ้จังฟ้าจานนอนนั่งจานเย่เจมุดจ้ารงจ่าละมั่วแล้วนะไอ้วัชรดาวชินชีดัว